할미꽃. 옛날에 어느 할머니가 두 손녀와 함께 가난하게 살고 있었습니다. 어려운 살림에도 할머니는 이 집 저 집을 다니며 집안일을 도와주고 그 품삯으로 손녀들을 금이야 오기야 정성껏 키웠죠. 그런데 큰 손녀는 얼굴은 예쁘지만 질투도 많고 욕심쟁인 반면에 못생긴 작은 손녀는 마음씨가 참 고왔습니다. 할머니의 사랑을 듬뿍 받고 자란 두 손녀는 이제 어엿한 아가씨가 되어 시집갈 나이가 되었답니다. 여기저기서 혼담이 들어왔지만 대부분 예쁜 큰 손녀한테 온 것들이었고 언니는 그 가운데 이웃마을 부잣집으로 성대한 혼례와 함께 시집을 갔습니다. 이제 할머니와 단둘이서 살게 된 동생은 큰 소녀를 떠나보내고 쓸쓸해하시는 할머니께 말했습니다. 할머니, 언니가 없으니 허전하시죠? 제가 할머니 곁에 계속 있을 테니 오래오래 건강하셔야 해요. 할머니는 눈물을 훔치며 이렇게 말씀하셨습니다. 무슨 말을 그렇게 하느냐? 말은 고맙지만 내가 이 세상을 뜨면 너 혼자 남는데 너도 어서 좋은 배필을 만나 결혼해야지. 그러던 어느 날 작은 손녀한테 드디어 혼담이 왔던 겁니다. 신랑감은 고개 넘어 마을에 사는 나무꾼 총각인데 가난하지만 부지런하고 마음씨도 착하다는 소문이 자자했습니다. 할머니는 그 총각이 마음에 쏙 들었지만 작은 손녀는 할머니를 혼자 남겨둘 수 없다며 시집가기를 거부했습니다. 내 마음은 잘 알겠다. 하지만 이제 너도 독립할 나이고 내가 계속 짐이 될 수는 없다. 내가 결혼해 행복하게 사는 모습이 할머니에겐 최고의 행복이란다. 할머니는 차근차근 알아듣기 쉽게 설득했으며 작은 손녀는 가난한 총각에게 시집을 가서 할머니의 가르친 대로 열심히 일하며 알뜰하게 살았습니다. 두 손녀를 모두 떠나보낸 할머니는 외로움에 건강이 갑자기 나빠져 몸도 야위와 같습니다. 이는커녕 제대로 움직이지 못해 끼니도 챙겨 먹지 못한 할머니는 큰 마음을 먹고 이웃마을에 사는 큰 손녀 집으로 갔습니다. 그네야, 내가 밥 구경을 못한 지 오래구나. 식은 밥이라도 남았으면 좀 다오. 그런데 몰골로 찾아온 할머니를 보자마자 큰 손녀는 반기기는커녕 큰 소리로 화를 냈습니다. 할머니, 이런 거짓골로 갑자기 찾아오다니 누가 보면 뭐라고 하겠어요. 정말 창피해서 못 살겠네. 어서 돌아가세요. 결국 할머니는 마른 뺨에 눈물을 흘리며 큰 손녀 집을 나와 고개 너머에 사는 작은 손녀 집을 향해 무거운 발걸음을 옮겼습니다. 마침 한방눈이 펑펑 내리고 살을 내는 듯한 찬바람까지 생생 불었습니다. 날도 저물어 뼛속까지 스며드는 추위가 할머니의 몸을 더욱 차갑게 만들었습니다. 겨우 고갯마루에 오른 할머니는 저 멀리 희미한 불빛을 발견했습니다. 아이고, 이제 보이네. 저기가 작은애 집이군. 하지만 며칠을 쫄쫄 굶은 데다가 고갯길을 오르느라 젖 먹던 힘까지 다 써버린 할머니는 더 이상 걸을 수도 없어 그만 그 자리에 주저앉고 말았습니다. 갈수록 온몸의 기운이 빠져가는 게 느껴졌습니다. 우렁찬 바람 소리도 점점 작아지고 작은 손녀 집에서 새어나오는 불빛도 자꾸만 흐려지더니 보이지 않게 되었죠.
이렇게 할머니는 숨을 거두고 저 멀리 하늘나라로 떠나시고 말았답니다. 이튿날 아침 산에 오르던 나무꾼은 고개에서 수북하게 쌓인 눈덩이를 발견해 얼른 손으로 파헤쳤더니 그 안에는 싸늘하게 식은 할머니의 주검이 있었습니다. 작은 손녀와 나무꾼은 양지 바른 곳에 할머니를 정성껏 모시고서는 닭똥 같은 눈물을 뚝뚝 흘리며 빌었습니다. 할머니, 부디 좋은 곳에 가셔서 배불리 드시고 따스하게 입고 꼭 행복하세요. 이듬해 만물이 소생하는 따뜻한 봄이 다시 찾아왔습니다. 할머니 무덤가에 이름 모를 꽃이 피었는데 신기하게도 줄기가 할머니 허리처럼 구부정했습니다. 그 꽃을 본 작은 손녀는 할머니와 함께 보냈던 행복한 시절을 떠올리며 눈물을 흘리며 엉엉 울었습니다. 그 꽃을 사람들은 할미꽃이라고 부르게 되었답니다.